สบายดีกันตอน 4 ทุ่มเด้อพ่อแม่พี่น้อง มื้อนี้เลิกงานเลิกการมาแล้วก็มาเข้าครัวต่อ ถามว่าเมื่อยบ่ ก็เมื่อยเนาะ แต่ว่าก็มาเห็นผัวกินกับข้าวกับน้ำมื้อใดก็ ถ้าหากว่าผัวเฮ็ดเองนี่ก็เป็นเมนูง่ายๆ นั่นก็คือเมนูทอดไข่ใส่กุนเชียง หรือว่าเมนูทอดไข่ใส่ถั่วลิสง พ่อแม่พี่น้อง มันก็เป็นไปบ่ได้เนาะ มาเห็นผัวเฮ็ดกับข้าวมื้อใดก็มีแต่ทอดไข่ ทอดไข่ ถามว่าข้อยเมื่อยบ่ ข้อยก็เมื่อยเนาะ แต่ว่าก็อยากให้ผัวกินแนวแซ่บว่าซั่นซะ เฮ็ดเวียกมาเมื่อยแล้ว มื้อนี้ข้อยก็เลิกงาน 4 ทุ่ม 15 นาที ผัวเลิกงาน 4 ทุ่มครึ่งพี่น้อง มาฮอดเฮือนก็บ่ทันได้เห็นลูกชายซ้ำ เพราะว่าหยัง มาฮอดเฮือนลูกชายก็เข้านอนแล้ว เพราะว่าทั้งมื้อสวย ทั้งมื้อตอนเย็น อยู่กับปู่กับย่าว่าซั่นซะ กินข้าวบ้านย่าแล้วก็ ปู่มาฮอดบ้าน ปู่เปลี่ยนเสื้อผงเสื้อผ้าแล้วก็ปู่เอาขึ้นที่นอน ปู่นั่งเฝ้าจนลูกหลับพู้นละเนาะ นั่งเฝ้าจนว่าข้อยมาว่าซั่นซะ พอข้อยเปิดประตูปั๊บ ปู่ก็ออกปั๊บเลยพี่น้องเอ้ย เพราะฉะนั้นแล้วเวลาจะได้เห็นหน้าลูกนี่บ่ทันได้เห็นซ้ำ มาเท่าใดลูกก็หลับแล้ว หลังจากที่หั่นกระเทียมแล้ว แล้วก็ค้างหม้อเนาะ ค้างหม้อนี่ ข้อยใช้น้ำมันนี่ ข้อยก็ใช้น้ำมันมะกอกเด้อพ่อแม่พี่น้อง เพราะว่าส่วนหลายทางนี้เป็นพวกผัดพวกทอดก็จะใช้น้ำมันมะกอก แต่ถ้าเป็นพวกปงพวกปลาก็จะใช้น้ำมันดอกทานตะวันพี่น้อง เพราะว่าส่วนหลายก็ทางนี้มันจะใช้สูตรแบบนี้ว่าซั่นซะ แล้วแต่ว่าผู้ใดสิมักแบบใด แต่ว่าถ้าหากทางบ้านเฮานี่ก็จะใช้น้ำมันทั่วไปว่าซั่นซะ แต่ว่าส่วนหลายทางนี้เนาะ เขาเจ้าก็จะใช้แบบว่าน้ำมันที่แบบว่าสำหรับทอดหรือว่าสำหรับต้มโดยเฉพาะพี่น้อง หลังจากผัดกระเทียมแล้ว แล้วข้อยก็จะเอาแบบว่า เอาปลาหมึกหั้นน่ะเนาะ เอาปลาหมึกที่แบบว่าข้อยล้างแล้วก็หั่นเป็นแว่นเป็นแว่นแบบนี้ ข้อยก็จะเอามาลงไปผัดกับกระเทียม แล้วก็จะใส่ซีอิ๊วขาว ใส่กระเทียม สูตรมันมีแค่นี้ได๋พ่อแม่พี่น้อง เพราะว่าผัวก็ค่อนข้างที่แบบว่าจะบ่ค่อยกินรสชาติแบบจัดจ้านปานใด แล้วก็จะใส่น้ำเนาะ ใส่น้ำแล้วก็ปิดฝาหม้อไว้ว่าซั่นซะ ต้มไปประมาณ 4-5 นาทีพู้นแหละพ่อแม่พี่น้อง ให้น้ำมันแห้ง ถ้าหากว่าเป็นปลาหมึกบางประเภทอันนั้นเนาะ มันจะมีหลายปลาหมึกหลายสายพันธุ์ บางปลาหมึกนี่ก็ค่อนข้างจะหยาบแหละ แต่ว่าปลาหมึกกล้วยนี่มันค่อนข้างจะแบบว่าต้มง่ายแล้วก็เปื่อยไวว่าซั่นซะ เพราะฉะนั้นแล้วข้อยก็จะบ่ต้มหลายเนาะ แล้วข้อยก็จะปิดหม้อไว้พ่อแม่พี่น้อง ให้น้ำมันแห้งจักหน่อยพู้นแหละเนาะ ให้น้ำมันแห้งจักหน่อย แล้วก็ให้น้ำแบบว่า น้ำนัวมันหั้นน่ะออกมาจากตัวปลาหมึกว่าซั่นซะ เพราะว่าปลาหมึกมันค่อนข้างจะมีแบบว่าเคลาตินหลายพ่อแม่พี่น้อง ถ้าหากว่าเฮาต้มแล้วเฮาอบไว้แบบนี้นะ เยื่อของปลาหมึกหั้นน่ะเนาะ มันก็ค่อนข้างจะออกมา มันจะเฮ็ดให้แบบว่าค่อนข้างจะมีรสชาติแซ่บว่าซั่นซะพ่อแม่พี่น้อง นี่แหละเนาะ หน้าตาของมันก็จะเป็นประมาณนี้เด้อ ก็ถือว่าค่อนข้างแซ่บ เป็นเมนูที่แบบว่าผัวค่อนข้างจะมักเนาะ เมนูนี้ ส่วนหลายข้อยเฮ็ดข้อยก็บ่ได้ถ่ายลงคลิปว่าซั่นซะ แล้วก็ข้อยก็จะโรยหน้าด้วยผักชีหรือว่าหอมป้อมพ่อแม่พี่น้อง ถ้าหากว่าเมนูนี้กินกับข้าวเหนียวหรือว่าข้าวเจ้าก็แซ่บ แต่ถ้าหากว่าจะให้แซ่บต้องกินกับข้าวเจ้าฮ้อนๆ พี่น้อง บวกกับพริกน้ำปลาหรือว่าแจ่วปลาดง ปลาร้า ปลาแดก แซ่บสุดๆ เลยพ่อแม่พี่น้อง ถ้าหากว่าผู้ใดอยากกินแซ่บๆ ลองเฮ็ดเบิ่งเด้อ เมนูนี้เป็นเมนูที่แบบว่าเฮ็ดง่ายแล้วก็เฮ็ดไว บ่ค่อนข้างที่แบบว่าจะใช้เวลาหลาย แล้วก็แซ่บอีกเด้อพ่อแม่พี่น้อง หน้าตาก็จะเป็นประมาณนี้ สีสันน่ากิน ผัวบอกว่าแซ่บหลาย ผัวกินเกลี้ยงเลยพี่น้อง